హాయ్ ఫ్రెండ్స్, అందరూ ఎలా ఉన్నారు? వెల్కమ్ టు మై ఛానల్ నాగూస్ కుకింగ్. ఈరోజు మేము పిక్నిక్ పెట్టుకున్నాం. కార్తీక మాసం కదా, ఫ్యామిలీ అంతా పిక్నిక్ పెట్టుకున్నాం. ఇప్పుడు ఇందులో ఈ టూర్ మొత్తం మీకు చూపిస్తాను. ఈ పిక్నిక్ హడావడి ఎలా ఉంటుంది, మా వంటలు ఏంటి, మా భోజనాలు ఏంటి అన్నీ మీకు చూపిస్తాను. ఓకేనా ఫ్రెండ్స్? కారు స్టార్ట్ రెడీగా ఉంది, డ్రైవర్ రెడీగా ఉన్నాడు. మేమందరం పిక్నిక్కి బయలుదేరాం కదా. ఇక చూడండి, పిల్లలు సందడిగాను. తమ్ముడు వాళ్ళదిని ఇది, తమ్ముడాలు మేము మొత్తం చెల్లెలు ఇద్దరు అందరం బయలుదేరుతున్నాం. మా ఆడబడుచు పిల్లలు, ఆడబడుచు పిల్లలు అంటే మా మరదలు, తమ్ముడు వాళ్ళ అబ్బాయి, మా ఆడబడుచు, డ్రైవరు, మా హస్బెండ్, మా చెల్లి అందరూ ఫన్ చేస్తున్నారు బాగాన. ధూమ్ అందరూ పిల్లలందరూ సందడి చేస్తున్నారు. పిక్నిక్ అనబోదు, స్కూల్ హాలిడే కదా, అందు గురించి. ఇదిగోండి కారులో బయలుదేరాము అందరిని. మా ఆడపడుచు, మా చెల్లి, మా హస్బెండ్, మేము ఒక కారు, పిల్లలు, ఇంకా 3 కార్లు బయలుదేరాయండి. అందరిని వెళ్ళాం. ఇంట్లోనే కుక్ చేసేసుకొని పట్టుకొని వెళ్ళిపోతాం. మీకు ఆ డిషెస్ పెడదామంటే నాకు టైం సరిపోలేదు. చూడండి వే ఎలా ఉందో, చాలా చల్లగా. అక్కడ చీకులే అమ్ముతారండి. అక్కడ ఫేమస్ పాడేరు ఒకటి, అరకొకటి, చీకులు, బొంగు చికెన్ ఇవన్నీ ఫేమస్ అక్కడ. వెళ్తే తినొచ్చు అందరూను. ఇదిగోండి మా గ్యాంగ్ మొత్తం, చిన్న తమ్ముడు వాళ్ళ మిస్సెస్, చెల్లి వాళ్ళ ఆడబడుచు అందరూ ఇంకా వీటి మీద పడిపోయారు అందరూ. కార్తీక మాసం అంటే వాళ్ళకి మేము చేయడం తప్ప వాళ్ళేమీ చేయడం లేదు. అంతా చాలా క్లౌడ్గా ఉందండి ఇక్కడ. చాలా బాగుంది, చాలా చల్లగా ఉంది. మనం ఇవన్నీ వెళ్తున్నాం కానీ మాకు దగ్గరలో ఇవన్నీ బాగానే ఉన్నాయండి. బీచ్ ఒకటే అనుకుంటున్నాం కానీ కాదండి, పాడేరు, అరకు ఇవన్నీ చల్లగా బాగుంటాయి ప్రదేశాలు. ఇవన్నీ ఈ టైంలో బాగుంటాయి. సమ్మర్కి కూడా బాగానే ఉంటుంది అంతా. చూడండి వాటర్ ఫాల్స్, ఇదంతా టెంపుల్ కానీ వచ్చాము ఇక్కడ. ఎడిటింగ్లో అది పెట్టలేదు నేను. ఫస్ట్ వస్తుంది, టెంపుల్ కూడా వస్తుంది చూడండి. పిల్లలు వాటర్ ఫాల్స్ అంటే అక్కడ దగ్గరలో ఉంటే వెళ్ళాం. వాటర్ ఫాల్స్ ఇంక ఇలా లేవండి బాబు, అసలు చాలా బాగున్నాయి. చాలా చల్లగా ఉంది వాటర్ కూడా. కానీ అలాగే పిల్లలు చేసేసారండి. చాలా యూత్ అయితే ఇంక ఇలా లేరు. పిల్లలేంటి పెద్దలేంటి అందరూ చేయడానికి, అందరికీ కన్వీనియంట్గా ఉంది కూడా. పెద్ద ఇబ్బంది ఏమీ లేదు ఇక్కడ. స్లో పడిపోతామని అలా ఏం లేదు. కాకపోతే నడడం ఎక్కువ ఉందండి. నడడం ఒక హాఫ్ అన్ అవర్ పడుతుంది అక్కడికి నడడానికి. ఏజ్ అయిన వాళ్ళు అయితే ఇంకా వెళ్ళకపోవడమే మంచిదిలేండి, ఎందుకంటే మెట్లు ఎక్కలేరు, అక్కడ మెట్లు ఉంటాయి. చూడండి వాటర్ ఎలా ఫ్లో అవుతుందో, చాలా బాగుంది. చెల్లి వాళ్ళ బాబు, మా బాబు ఫొటోస్ తీసుకోవడానికని ఎక్కుతున్నారని. ఇంకా ఇక్కడ ఈ జనాల్లో మా వాళ్ళని చూపించలేక నేను ఇంకా చెప్పట్లేదు. ఇది చూడండి వాటర్ ఎలా ఉందో, అసలు ఎక్కడైనా చేయొచ్చు ఇక్కడ స్నానం. ఇది పడిపోతాం అదేమీ లేదు. చాలా బాగుంది ఇదంతా ప్రదేశం. చూడండి కొండలు, చెట్లు, ఎన్ని చెట్లు, అసలు కాఫీ చెట్లు అన్నీ ఉంటాయండి. మిరియాల చెట్లు, కాఫీ చెట్లు, ఇలా చాలావే ఉంటాయి. ఇక్కడ అందరూ పిల్లలు రెడీ అవుతున్నారు, ఎక్కడ చేద్దాం ఏంటి అని. నేను ఈ వీడియో తీసుకుంటున్నాను ఇలాగా. ఇక్కడ బట్టల బ్యాగ్లో ఎక్కడ పెట్టాలని చూస్తున్నారు. అది మొత్తం తడిగానే ఉంది. ఇంకో చెల్లి వాళ్ళ హస్బెండ్, పాప, మా మేనల్లుడు, తమ్ముడు. చల్లగా ఉన్నా సరే తగ్గేదే లేదంటున్నారు పిల్లలు అసలు. చాలా ఫన్గా అయిందండి, చాలా సరదాగా అయింది పిక్నిక్ మట్టుకి అంతా. వైజాగ్ వస్తే మటుకు కంపల్సరీ వెళ్ళండి పాడేరుని, చాలా బాగుంది. మా ఆడపడుచు, చెల్లి, మేము చేయలేదు కానీ స్నానాలు పిల్లలు బాగా ఎంజాయ్ చేశారు. చూడండి అంతా ఎంత బాగుందో. ఫొటోస్ బాగా తీసుకొచ్చాను. ఫొటోస్ స్పాట్ ఇది. ఫొటోస్ అది అసలు ఎన్ని ఫొటోస్ అంటే ఫొటోస్ తీసుకొచ్చి ఎలా అంటే అలా. ఇటు న్యాచురల్ ఉంది, వాటర్ ఉంది, క్లైమేట్ కూల్గా ఉంది. ఇంకా పొద్దున వస్తే మంచు. లంచ్ టైం అయిందండి, స్నానాలు చేసి వచ్చేసారు. లంచ్ కూర్చున్న ఇంటి దగ్గర కుక్ చేసుకొని వచ్చేసామండి. నాన్ వెజ్ తినేవాళ్ళు బిర్యానీ తెచ్చుకొని తింటున్నారు. మేము ఇంటి దగ్గర వెజ్ పట్టుకెళ్ళాం. వెజ్ బిర్యానీ, మష్రూమ్ కర్రీ, ఆలు మిల్ మేకర్ కర్రీ, దద్దోజనం. ఇంకా ఇక్కడ చేపలు అవి వేసుకొని కూర్చున్నాండి చెట్లు మధ్యలోని. పిల్లలు ఇంకా స్నానాలు చేసి వచ్చి ఆకలి అంటే ఇంకా ఎంత టైం 2:30 అయిపోద్దులేండి అప్పుడు టైము. 2:30కి ఇలా
చూడండి అందరూ చక్క కూర్చొని ఇప్పుడు ఎలా ఉన్నాయి, ఇప్పుడు అసలు అలా అందరం కూర్చొని తింటున్నాం అసలు ఇంట్లో. అందరూ అండి, తమ్ముడు, చెల్లి, వాళ్ళ మిస్సెస్, పిల్లలు. నాన్ వెజ్ సెక్షన్ వేరుగా, వెజ్ సెక్షన్ వేరుగా ఉందండి అసలు. ఎందుకంటే ఇంకా అంత పిల్లలు సరదాగా బయలుదేరిపోతున్నామండి. ఇంకా జల్దీ ఫైలు ఇవి అవి ఇంకా ఆటలు ఇలా అలా ఆడలేదు. ఇంకా అందరమని పిల్లలు ఫుల్ ఫన్ చేస్తున్నారు, నాతో ఆడుకుంటున్నారు. లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి అని. అంటే కొత్తగా స్టార్ట్ చేశాను ఛానల్, అందుకని వీళ్ళందరూ నన్ను ఆట పట్టిస్తున్నారు కెమెరా పట్టుకొని తిరుగుతుంటేనే. మాది కొంచెం పెద్ద ఫ్యామిలీ అండి, అందరం ఇంకా జాయింట్గా ఉంటాము. చిన్న తమ్ముడు వీడు, మూడో తమ్ముడు. మా పాప, చెల్లి, చిన్న పాప, ఇంకో చిన్న పాప, చెల్లి, అది బాబు, పెద్ద చెల్లి, నేనే పెద్దదానండి. వీళ్ళందరూ నా తర్వాత ఇంకా అంటే కజిన్స్ అండి అందరూ. చెల్లి, తమ్ముళ్ళు అందరూ కజిన్స్. తమ్ముడు వాళ్ళ మిస్సెస్లు ఇద్దరు. మొత్తం అందరూ సబ్స్క్రైబ్ చేయండి అని వాళ్ళు వేసుకుంటున్నారు నన్ను ఒక్క లెక్కలోని. ఇదిగోండి పాడేరు టెంపుల్ అన్నాను కదా, టెంపుల్ కానీ వచ్చాము. ఇంకా పిక్నిక్ కూడా అయిపోతుంది కదా, పిల్లలు ఇలాగా టెంపుల్ కంటే పిల్లలు రాలని ఈ వాటర్ ఫాల్స్ ఇవన్నీ ఉన్నాయి చూసుకున్నాము మేము. వాటర్ ఫాల్స్కి వెళ్ళి వేయండి, ఇది మేము రిటర్న్ అయిపోతున్నాము. రిటర్న్ వచ్చేసేటప్పుడు వెళ్ళొచ్చండి అందరూ, చాలా బాగుంటుంది. పిల్లలు చాలా బాగా ఎంజాయ్ చేస్తారు ఇది. ఇది పాడేరు కిందనండి, ఇది మాడుగుడి అని టిఫిన్ కానీ ఆగాం, అక్కడ టెంపుల్ అండి ఇది. మాడుగుడి అంటే కిందని ఇది. మాడుగుడిలో టిఫిన్ కానీ ఆగితే అక్కడ చిన్న అమ్మవారి గుడి ఉంటే వెళ్ళి దండం పెట్టుకున్నాము. మీరు మాడుగులు కానీ ఎవరైనా వెళ్తే హల్వా తీసుకోండి, అక్కడ చాలా ఫేమస్. అక్కడ హల్వా బాగుంటుంది కూడా, వేడివేడిగా ఇస్తాడు, మర్చిపోకండి. చూడండి, ఆ మాడుగులు కానీ వెళ్తే ఖచ్చితంగా పాడేరు వెళ్ళాలంటే మీరు ఆ మాడుగులు దాటుకొని వెళ్ళాలి. అక్కడ హల్వా దొరుకుతుంది, తీసుకోండి. మాడుగుల్లోని బాగా పల్లెటూరు అండి, అంటే కొంచెం గిరిజనులు స్టార్ట్ అవుతారు ఇక్కడి నుంచే. పాడేరు కూడా గిరిజనులే ఉంటారు అందరూ. ఇదిగోండి అమ్మవారి టెంపుల్ పాడేరులోని కిందనిది. ఇందాక మనం చూసింది పైనది. పిల్లలందరూ కారు ఎక్కి ఒకే ఊపుతున్నారు. క్లైమేట్ ఒకటి చల్లగా ఉంది కదా, ఇంకా చిరాకు కూడా పెట్టలేదు పిల్లలు అసలు. ఖాళీ లేదండి గుడి అసలు, వీక్ ఆఫ్ కదా, అసలు ఖాళీ లేదు. ఇది అక్కడ టెంపుల్లోని బావి అండి ఇది. కానీ బావని ఎందుకు ఇదిగా చూపిస్తున్నానంటే, నీళ్ళు చూడండి ఎంత పైకి ఉన్నాయో. ఇన్నాళ్ళు ఎప్పుడో మా చిన్నప్పుడు చూసి వాళ్ళం బావిలో, ఇప్పుడు ఎక్కడా లేవు. నీళ్ళు ఉండడమే కష్టం అయిపోతుంది ఇప్పుడు. అలాంటిది బావి చూడగానే ఇంకా అందరూ ఒక ఎగ్జైట్ అయ్యారు. ఎందుకంటే ఇలా తోడుకోవడం అన్నది అప్పట్లో అమ్మ వాళ్ళు చేసేవారు. అది తోడుకోవడం, వంపుకోవడం అన్నది బాగా సరదాగా అనిపించింది మా వాళ్ళకి. ఇంకా అంతే, చేత్తో అది దాడ్డుకుతో తోడుకోవడం, వంపడం. మా ఆడపడి చేత మళ్ళీ చిన్నపిల్లలా చేసింది ఇవి. ఇంకా పిల్లలైతే అసలు అది చూసి అదొక విచిత్రంగా సర్కిల్ చేసేసారు బావి అంతాన. గుడి సగానికి మేమే ఉన్నామేమో అనిపించింది. బాబండి వీడు కొంచెం కెమెరాకి దూరంగా ఉంటాడు, వాడు అసలు ఇష్టం ఉండదు తనకి. చూడండి బావి చుట్టూ అలా మూగేరు పిల్లలు, పెద్దలు అందరూ. ఎందుకంటే అది ఒక సరదాగా అనిపించింది వాళ్ళకి కూడా ఇది చూడగానే. అందుకే ఎంత విచిత్రంగా చూపించాల్సి వస్తుంది. మమ్మల్ని వచ్చి ఆట పట్టిస్తున్నాడు మా తమ్ముడు ఇక్కడ. ఇక్కడ చెప్పాను కదండి మాడుగులో టిఫిన్ కాగేమని, ఆ టిఫిన్ సెంటర్ ఇది అంతా. చిన్న షాపులు అనుకుంటాం కండి, ఇక్కడే బాగుంటాయి టిఫిన్స్. ఈ పెద్ద షాపులో పాచెట్ పెన్ పెట్టేసి ఇదంతా అసలు రెస్టారెంట్లు ఇదిగా బాగోవు. ఇలాగా చిన్న చిన్న బడ్డీలో ఫ్రెష్గా చేసిస్తారు. చాలా టేస్ట్గా అనిపించింది ఫుడ్ మట్టుకి. మార్నింగ్ బయటని తినేసాము, మధ్యాహ్నానికి మట్టుకి కుక్ చేసి పట్టుకెళ్ళిపోయాము.
ఎందుకంటే పిల్లలు 2 పూటల ఇంటిదే నిందేస్తే ఇంక వాళ్ళు మమ్మల్ని వాయిస్తారు. ఇంకా బయలుదేరామండి. టిఫిన్ చేసి బయలుదేరాం. పొద్దున్నే కదా చాలా ఫ్రెష్‌గా, నీట్‌గా ఉన్నాం. ఇంకా రిటర్న్ వచ్చేటప్పుడు ఒక్కొక్కరికి ఇంకా చాలా వీక్ అయిపోయాం. చాలా నీరసం అయిపోయాం. అక్కడ టిఫిన్ తినిన తర్వాత టీకని ఆగామండి ఇక్కడ. టీ కూడా చాలా బాగుంది ఇక్కడ అసలు. చూడండి మా వాళ్ళు ఇక్కడ టిఫిన్ కొట్టు దగ్గర నించొని మా సోదేసుకుంటున్నారు. మా మరదలు పడుకుంటే వెళ్ళి కొంచెం ఫన్ చేసాం అక్కడ. ఇక్కడ మాడుగులు అన్నాను కదండి, ఇలా ఉంటాయండి షాప్స్. అక్కడ హల్వా దొరుకుతుంది. అందుకని ప్రత్యేకంగా జూమ్ చేసి చూపించాల్సి వచ్చింది ఆ షాపు. వాళ్ళు కొద్ది ఫొటోస్ అందరిలో ఉన్నారు ఇద్దరు. మిగతా వాళ్ళు కార్లోంచి దిగలేదండి, అందుకనే లేరు ఇక్కడ. అంటే కొన్ని కార్లు వెళ్ళిపోయాయి పైకి. మేము ఉండిపోయి టిఫిన్ చేసుకొని వెళ్ళాం. మా అబ్బాయి షేర్ చేయకండి, సబ్స్క్రైబ్ చేయకండి అని చెప్తున్నాడు నా ఛానల్ గురించి. ఇది చెల్లాలి బాబు. ఇవి రోడ్డు మధ్యలో ఇలా వాటర్ ఫాల్స్ అవినండి. పైకి వెళ్తుంటే చిన్న చిన్న వాటర్ ఫాల్స్ వీడియోలు తీసి పెట్టాను. చెట్లు, కాఫీ తోటలు, మిరియాల చెట్లు, ఇంకా విపరీతమైన చెట్లు అండి. మనం ఊటీ, కేరళ ఇవన్నీ వెళ్తున్నాం కానీ మా వైజాగ్లోనే ఉన్నాయి ఇలాంటివన్నీ. ఏంటంటే కొంచెం ఈ టైంలో బాగా చల్లగా ఉంటుంది. చీకులు తిని పని మీద ఉన్నారండి అందరూ. మా మరిది గారు, మా చెల్లి, మా పాప, మేము వాళ్ళు ఇవి తింటుంటే మొక్కజొన్న పొదలు తినడానికని అక్కడ నించున్నాం. కార్లు పైన పెట్టేయాలండి. కార్లు పైన పెట్టేసి కిందకి నడుచుకొని వెళ్ళాలి వాటర్ ఫాల్స్కి. ఇవన్నీ రోడ్డు వెళ్ళేటప్పుడు అన్నీ మధ్య మధ్యలో కాలువలు అండి. ఇవన్నీ వాటర్ ఎక్కడికక్కడ ఫ్లో అవుతుంది. అక్కడ ఆపి ఫొటోస్ తీసాం ఇవన్నీ. ఇంకా వీళ్ళంతా ఫన్ చేసుకుంటున్నారు భోజనాలు చేసినప్పుడు. ఇవన్నీ భోజనాలు అయిపోయాక ఇంకా జల్దీ ఫైవ్లని ఇవని అవని ఇంకా అన్ని గేమ్స్ ఆడి సరదా ఫొటోస్ తీసుకున్నాం అక్కడ. మొత్తం మా గ్యాంగ్ చూడండి. ఇంకా కొందరు రాలేదు, మేము మట్టుకు వచ్చాం. ఓకేనండి, బాయ్ అండి అందరికి.